హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు హిత్వికా కిచెన్స్ అండ్ ఫ్యాషన్స్. ఫంక్షన్ ఏదైనా తప్పక ఉండాల్సిన స్వీట్ ఏదైనా ఉంది అంటే అది గులాబ్ జామున్ అండి. గులాబ్ జామ్ తయారీ విధానం సింపుల్గా చూద్దాము. ఏ బ్రాండ్ అయినా గులాబ్ జామ్ పౌడర్ని తీసుకోవాలండి. దాన్ని మెజర్ చేసుకోవాలి. 1 కప్పు పౌడర్కి 1 కప్పు షుగర్ తీసుకోవాలి. అలాగే 2 కప్స్ వాటర్ తీసుకోవాలి. నాకు ఇక్కడ 1.5 కప్పు పౌడర్ వచ్చిందండి. 50 mg ప్యాకెట్ తీసుకున్నాను. గులాబ్ జామ్ పౌడర్ని తీసుకొని ఇవ్వాలి. నేను గులాబ్ జామ్ మిక్స్లో వాటర్ యాడ్ చేస్తున్నానండి. మీరు కావాలంటే గోరువెచ్చని పాలు కూడా యాడ్ చేసుకోవాలి. నాకు అందుబాటులో లేవు కావున నేను వాటర్ యాడ్ చేసుకున్నాను. నేను చూపిస్తున్న విధంగా మిక్స్ చేసుకోవాలి. మిక్స్ చేసుకున్న తర్వాత దాన్ని రౌండ్గా చేసుకొని ఉంచుకోవాలండి. అలాగే షుగర్ సిరప్ చెప్పాను కదండి, 1 కప్పు షుగర్కి 2 కప్స్ వాటర్ యాడ్ చేసుకోవాలి. ఆ తర్వాత పక్కనే నేను ఆయిల్ హీట్ చేసుకుంటున్నాను. ఆయిల్ హీట్ అయిన తర్వాత గులాబ్ జామ్స్ని ఫ్రై చేసుకుంటున్నాను. ఫస్ట్ ఆయిల్ హీట్ అయిన తర్వాత గులాబ్ జామ్ ఒక్కొక్కటిగా వేసి చూడాలి. ఆ తర్వాత ఒక్కొక్కటిగా వేసుకోవాలి. వెంటనే గరిటె పెట్టి కదపకూడదండి. కదిపితే గులాబ్ జామ్ సరిగ్గా రావు. ఆయిల్ హీట్ ఎక్కిన తర్వాత వాటిని అవే పైకి పొంగుతాయండి. గరిటెతో ఎలా పడితే అలా కలపకూడదు. నేను చూపిస్తున్న విధంగా గరిటెతో కడపాలి. ఆటోమేటిక్గా అవే కుక్ అవుతాయి. ఇంకొకటి సిమ్లో పెట్టుకోవాలండి. షుగర్ సిరప్లో ఇలాచీ యాడ్ చేశాను ఫ్లేవర్ కోసం. చాలా బాగుంటుంది. నచ్చకపోతే స్కిప్ చేయొచ్చు. నేను ఒకేసారి 2 చేసుకుంటున్నానండి. ఒకవైపు షుగర్ సిరప్ రెడీ అవుతుంది. చూడండి, మనకి పాకం అయ్యే అవసరం లేదండి, నార్మల్గా ఉంటే చాలు. ఇంకొక వైపు గులాబ్ జామ్స్ కూడా రెడీ అయిపోయాయండి. చూడండి, చాలా కలర్ఫుల్గా కనిపిస్తుంది కదా, చాలా బాగుంటాయండి. ఒకసారి నేను చెప్పే విధంగా ట్రై చేయండి, చాలా బాగుంటాయి. ఫ్రై అయిన తర్వాత వాటిని షుగర్ సిరప్లో వెంటనే వేసుకోవాలండి. ఆ వేడి షుగర్ సిరప్లో వేసుకోవడం వల్ల ఆ గులాబ్ జామున్కి పాకం అంతా వెంటనే పడుతుంది. ఒక 2 minutes తర్వాత గులాబ్ జామ్స్ని వెంటనే తీసేయాలండి. చూడండి ఎంత బాగా వచ్చాయో, చాలా సాఫ్ట్గా ఉన్నాయండి. తినే కొలిది తినాలనిపించేంత బాగున్నాయండి. చూడండి, ఇలా అంటే చాలు అలా నోట్లోకి వెళ్ళిపోయి వెన్నెలా ఉందండి. ఒకసారి ట్రై చేయండి. నా ఛానల్ని లైక్ చేసి సబ్స్క్రైబ్ చేసుకోండి ప్లీజ్. లైక్